بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދަޔާ އަޚްލާގު މި ޕްރޮގްރާމުގެ، މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކުގަ އަޅުގަނޑު މިއަދުވެސް މި ބައްދަލުކޮށްލީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާއެކުގަ މިއަދު ވާހަކަ ދައްކާލަން ބޭނުންވަނީ، އަޚްލާގުގެ ތެރެއިން، ޚުލުގުގެ ތެރެއިން ޢިލްމުވެރިން އެންމެ މަތީ ދަރަޖާގެ ޚުލުގުގެ ތެރޭގަ ފާހަގަކޮށްފާވާ ކަމެއް. އާދެ، ޙަޤީޤަތުގަވެސް އެންމެ މަތިވެރިވެގެންވާ އަޚްލާގު. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އަޅުގަނޑުމެން އަދަބުވެރިވުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އަދަބުވެރިވުމަކީ އެއީ އަދަބުގެ ތެރެއިން އެންމެ މަތިވެރި، ޙަޤީޤީ އަދަބުވެރިވުމަކީ އެއީ. އެހެމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެބައޮތް، ޚުލުގުގެ ތެރެއިން އެންމެ މަތިވެރިވެގެންވާ ޚުލުގަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އަޅުގަނޑުމެންގެ އެ އަޚްލާގު، އެ އަދަބުވެރިކަން ބަހައްޓާ ބެހެއްޓުން ކަމުގަ. ބުއްދިވެރިޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ މިދެންނެވި އަޚްލާގުގެ ތެރެއިން، އެ އަދަބުވެރިކަމުގެ ތެރެއިން މުޢާމަލާތްތައް ބެހެއްޓުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަދަބުވެރިވުމޭ ބުނީމަ، އޭގެ މާނަ އަޅުގަނޑުމެންނަށް އިނގެން އެބަ ޖެހޭ. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަދަބުވެރިވުމަކީ، މީހާގެ ކޮންމެ ޙަރަކާތެއްވެސް، އަދި އޭނާގެ ހުރިހާ ކަންތައްތަކެއް ބިނާވެފަ ބައްޓަންވެފަ އޮންނަން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރުމަށްޓަކާ، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ލަދުވެތިވުމާ މި ހުރި ކަންކަން ޝާމިލުވެގެން ދާ ގޮތަށް. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅު މަތިވެރި ކުރުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމެއް މުޅި އޭނާގެ ވިސްނުމާ ފިކުރު ހުންނަން ޖެހޭނީ މިދެންނެވި ބީދައިން. އެހެމަ މި ހުރިހާ ކަމެއް ޝާމިލުވެގެން މިދަނީ އޭނާގެ ދުލާ، އޭނާގެ ހިތާ، އޭނާގެ ގުނަވަންތައް. އެހެމަ މި ތިން ބައި ޝާމިލުވެގެން އެބަދޭ. ހިތާ، ދުލާ، ގުނަވަންތައް ޝާމިލުވެގެން މިދަނީ. އާދެ، އަޅުގަނޑުމެން ހިތަށް ބަލާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އެ ހިތް އެއީ އަދަބުވެރި ހިތެއްތޯ އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ. އެހެމަ އެ ހިތުގެ އަދަބުވެރިކަމަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެ ހުރިހާ އަދަބުވެރިކަމެއްވެސް ޙަޤީޤަތުގަ ބިނާވެފަ އޮތް އަސްލަކީ، އަސާސަކީ އެއީ ހިތްކަން. ހަމަ އެއާއެކުގަ ހުރިހާ ކަންތައްތަކެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅު އެއްކިބާ ކުރުން. އާދެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޛާތުފުޅުން އަޅުގަނޑުމެން ދުރުހެލި ކުރުމަކީ އެއީ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ހިތުން ކުރެވޭ ގޯސް ކަމަކަށް ވެދާނެ. އާދެ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަންތައްތަކެއް ބިނާވެފަ އޮންނަން ޖެހެނީ، އެ ހުރިހާ ކަންތައްތަކެއް ކުރިމަތި ކުރެވެން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޮންނަ ލޯތްބާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ތިމާގެ ހިތުގަވާ ބިރުވެތިކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ އެދޭ އެދުމާ، އެ އިލާހަށް ކުރެވޭ ވަކީލު ކުރުމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން ވާގި އެދޭ އެދުން، މިހެން ގޮސް މި ހުރިހާ ކަންތައްތަކެއް ޝާމިލުވެގެން މިދަނީ. އާދެ، އެހެމަ އެންމެ ބޮޑު އިހާނެތިވުމަކީ ތިމާގެ ހިތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ވީ ފަރާތުން އެހެން ފަރާތަކަށް އަނބުރާލުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އެ އޮތް ގުޅުން އެހެން ދިމާލަކަށް އަނބުރާލާގެން ދިޔުން. އާދެ، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްކައުވަންތަ އިލާހުކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ ރިޒްގު ދެއްވާ މުޅި ކާއިނާތުގެ ވެރި ރައްބުކަން، މާލިކި ޔައުމިއްދީން، މި ޤިޔާމަތް ދުވަހުގެ ވެސް ވެރި ރަސްކަލާނގެ، ޢާލަމްތަކުގެ ވެރި ރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެމަ ޤިޔާމަތް ދުވަހާ ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗެއްގެ ވެރި ފަރާތަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާކަން، އެ ބާރު ލިބިވޮޑިގެންވާ ފަރާތަކީ އެ އިލާހުކަން، އެހެން އެއްވެސް ފަރާތަކަށް، އެއްވެސް ފަރާތަކަށް ގެއްލުމެއް ދިނުމެއްވެސް، އަދި މަންފާއެއް ކޮށްދިނުމެއްވެސް ނުވާކަން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ބާރުފުޅާ އެ އިލާހުގެ މިންވަރުފުޅުގެ ތެރެއިން މެނުވީ. އެމަ ހުރިހާ ކަމެއް އެނބުރި ދިއުންވަނީ އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާގެ ޙަޟްރަތަށްކަން އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލު ކުރަން މި ޖެހެނީ. އާދެ، އެ ދުލުގެ އަދަބުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަބަދުސް ހަނދާން ކުރަން މި ޖެހެނީ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާ މަތިވެރިކުރުން، އެ އިލާހު މަތިވެރިކުރުން ފިޔަވާ އެނޫން އެއްވެސް ބަހެއް އަޅުގަނޑުމެންގެ، އާދެ، ދުލުގެ އަދަބުވެރިކަމަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާ ރުހިވޮޑިގަންނަވާ، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާ މަތިވެރި ކުރެވިގެންވާ ބަހެއް މެނުވީ، އަޅުގަނޑުމެންގެ ދުލުން ބޭރު ކުރެވިގެންނެއް ނުވާނެ. އާދެ، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާގެ ލޯބިވޮޑިގަތުމާ، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާގެ ރުހިވޮޑިގަތުން ފިޔަވާ އެނޫން އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ދުލުން ބޭރުވެގެން ނުވާނެ. އެހެން އަޅުގަނޑުމެންގެ ދުލުން ބުނާ ބަހަކަށް ވާންޖެހޭނީ، އެ އިލާހުގެ ރުހިވޮޑިގަތުން ހޯދުމަށް ބުނާ ބަހަކަށް، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާގެ ލޯބިވޮޑިގަތުން ހޯދުމަށް އަޅުގަނޑުމެން ބުނާ ބަހެއްކަމުގަ. ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، اتقوا الله، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާޔަށް ތަޤްވާވެރިވާށޭ، وقولوا قولا سديدا، ރަނގަޅު ހެޔޮ ބަހެއް ބުނާށޭ، ހެޔޮ ބަސް ބުނާށޭ. އެހެންމަ ރަނގަޅު ހެޔޮ ބަސްތައް ބުނުމަށް، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ބަސްތައް، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާ ލޯބިވެވޮޑިގަންނަވާ ބަސްތައް ބުނުން އެއީ އަޅުގަނޑުމެންގެ ކިބައިން އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާ އެދިވޮޑިގަންނަވާ ގޮތަކީ. އާދެ، އެހެންމަ އޭގެ ތެރޭގަ ހިމެނިގެން މިދަނީ ޛިކުރު ކުރުމާ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ އެ ކަލާމްފުޅު ތިލާވާ ކުރުމާ، ޤުރްއާން ކިޔެވުން. އާދެ، ހަމަ އެއާއެކު އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާޔަށް އަޅުގަނޑުމެން އެ އިލާހުގެ އެ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން އެ އިލާހަށް ތަސްބީޙަ ކިޔާ، އެ އިލާހަށް ޝުކުރުވެރިވެ، މިކަންކަން އަޅުގަނޑުމެންގެ ދުލުން ބޭރުވާން ޖެހެނީ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެމަ އެ ދުލުން އަޅުގަނޑުމެންނަށް ހެދޭ އެންމެ ބޮޑު ގޯސްތަކަކީ، އެ ދުލުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހު ވަ ތަޢާލާޔަށް އަދަބުވެރިވުމާ ޚިލާފަށް އަޅުގަނޑުމެންނަށް ކުރެވޭ އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެއްކަމަކީ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ އާޔަތްތަކަށް އަޅުގަނޑުމެން މަލާމާތްކުރުން. އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާގެ އާޔަތްތަކަކީ އެއީ ކުޅޭ ކުޅޭ އެއްޗެއްގެ ގޮތުގަ ދެކި، އެ ޤުރްއާނަށް އަޅުގަނޑުމެން މަލާމާތްކުރުން، އެ ޤުރްއާނަށް ފުރައްސާރަކުރުން، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ޛާތުފުޅަށް މަލާމާތްކޮށް ފުރައްސާރަކުރުން، އެ އިލާހުގެ ޝަރީޢަތަށް ފުރައްސާރަކުރުން. އެހެމަ މީ ފާފަތަކުގެ ތެރެއިން އެންމެ ބޮޑު ފާފަ. އެހެމަ އެއީ ކުފުރުވުމެއްކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފާ މިވަނީ. އެހެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެމަ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، އަޅުގަނޑުމެންގެ ދުލުން ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ޛާތުފުޅަށް ކުޑަމިސް ބަހެއް ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، ކުފުރުގެ ތެރެއަށް ވަންނާނެ ކަމެއް. އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، ﷲ ގެ އެ ކަލާމްފުޅާމެދު، ﷲ ގެ އެ ޝަރީޢަތާމެދުގަ ކުޑަމިސް ބަހެއް ބުނެވިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ކުފުރުގެ ތެރެއަށް ވަންނާނެ ކަމެއް. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އުނދަގޫވޭ، އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހު ވަ ތަޢާލާ އެ ޝަރީޢަތުގަ ކަނޑައަޅުއްވާފަ އޮތް ގޮތް އަޅުގަނޑުމެންނަށް އެ އުނދަގޫވޭ. ބައެއްފަހަރަށް އެބަ ބުނޭ، ތީ މީގެ 1400 އަހަރު ކުރީގެ ބޯދާ ދީނެއްގެ ގޮތުގަ ބައެއް މީހުންގެ ވާހަކަތަކުން އެބަ އިނގޭ. އެހެންނަމަވެސް، ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، އިސްލާމް ދީނަކީ އެއީ ހުރިހާ ޒަމާނަކަށް، ހުރިހާ ތާކަށް ފިޓުވާނެ އެއްޗެއް. އެހެމަ އެ ދީނެއް އަޅުގަނޑުމެންނަކަށެއް ކޮށަކޮށާފަ، މަށަމަށާގެން ބަދަލެއް ނުކުރެވޭނެ. ﷲ ގެ އެ ދީން ވަނީ ފުރިހަމަ ކުރައްވާފަ. އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެ އިލާހު އެ އެންގެވި ގޮތަށް، އެ އިލާހު އަމުރު ކުރެއްވި ގޮތުގެ މަތީން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުން. އާދެ، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާޔަށް އަދަބުވެރިވުމުގެ ތެރެއިން ހިމެނޭ އެންމެ މަތީ ދަރަޖަ ދެން ބަޔާން ކުރައްވަނީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ އިލާހު އެއްކައުވަންތަ ކުރުން، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާޔަށް ޝަރީކު ނުކުރުން، އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ އެ އަޅުކަން ފުރިހަމަޔަށް އަދާކުރުން. واعبدوا الله ولا تشركوا به شيئا. އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާއަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާށޭ، އަދި އެ އިލާހަށް ޝިރުކު ނުކުރާށޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެމަ ﷲ އެ އިލާހު ބަޔާން މި ކުރައްވަނީ އަޅުގަނޑުމެންނަށް އެ އިލާހަށް އަޅުކަން ކުރުމަށް. އެހެމަ އަޅުކަމަކީ ދީނުގަ ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ހުއްދަ ކޮންމެ ކަމަކީ އެވެސް އަޅުކަމެއް. އެހެމަ ނިޔަތް އޮންނަންޖެހޭ. ނިޔަތް އޮންނަންޖެހޭ ﷲ އަށްޓަކާ، ﷲ ގެ ރުހިވޮޑިގަތުން ހޯދުމަށް، ﷲ ސުބްޙާނަހު ވަ ތަޢާލާގެ ލޯބިވޮޑިގަތުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ، ހުއްދަ ކޮންމެ ކަމަކީ އެއީ އެ އިލާހު ސުބްޙާނަހު ވަ ތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭ އަޅުކަމެއް. އެއީ ގޭތެރޭގަ އާއްމުކޮށް ކޮންމެ ދުވަހަކު ކުރާ ކަމެއް ކަމުގައި ވި ނަމަވެސް، އާދަވެ އަޅުގަނޑުމެން ކުރާ ކަންތައް، އަޅުގަނޑުމެންގެ ނިޔަތް، އެ އިޚްލާޞްތެރިކަން ﷲއަށްޓަކާ، ﷲގެ ލޯބިވޮޑިގަތުން ހޯދުމަށްޓަކާ ކުރާ ކަމެއްގެ ގޮތުގަ ނަހަދާފި ކަމުގަ ވާނަމަ، އާދަވެ ކޮންމެ ދުވަހަކު ކުރާ ކަންތައްތަކަކީ އެއީ އާދަޔަކަށް ވެގެންދާނެ، އަޅުކަމަކަށް ވުމުގެ އެ ދަރުމަޔާ ސަވާބު ގެއްލިދާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އޮތް ދަރުމަޔާ ސަވާބު އެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިވަނީ، މީހަކު އޭނާގެ އަނބިމީހާއެކުގަ އެއްދާން ކުރާ ކުރުން ވެސް އެވެސް އަޅުކަމެއް. ﷲއަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅަށް އެ އިލާހުގެ ރުހިވޮޑިގަތުން ހޯދަން، ތިމާގެ ޢިއްފަތްތެރި އަބުރުވެރި މީހަކަށް ވުމަށްޓަކާ އެކަން ކުރާ ކުރުމަކީ އެވެސް އަޅުކަމެއް ކަމުގައި ވެގެންދާނެ. އަދި އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އުއްމަތަކަށްވެސް ރަސޫލަކު ފޮނުއްވި. އެއިން ކޮންމެ ރަސޫލަކުވެސް ގޮވާލެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަން ކުރުމަށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުވެތި ވުމަށް. ލޮބުވެތި އަޚުން، އުޚްތުން، އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުން، އަޅުގަނޑުމެންނަކީ އެ އިލާހަށް އަޅުވެތި ވެފައިވާ ބައެއް. އެހެން އެ އިލާހުގެ އަޅުވެތިކަމުގަ އަޅުގަނޑުމެން މިތިބީ، އަޅުގަނޑުމެންނަށް އޮތީ އެ އިލާހު އެންގެވި ގޮތުގަ އެ އުޅޭ އުޅުމެއް ގޮތުގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތް ކަންތައް. އަޅުގަނޑުމެންނަށް ފެންނާނެ ދުނިޔޭގަ އަޅުން މީހުން ގެންގުޅުނު ޒަމާންތައް. އަޅުން ގެންގުޅުނު ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ އަޅުންނަށް އޮންނަނީ ކިހިނަކުންކަން. އެ އަޅުންނަށް ޖެހެނީ ވެރިމީހާ ބުނި ގޮތަކަށް ހުރިހާ ޢަމަލެއް ކުރަން. އެހެންވީމަ ބޮޑު މި ވެރިމީހާ ރުއްސުމާ، ވެރިމީހާގެ ރުހުން ހޯދުން އެއީ އަޅަކަށް އޮންނާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲގެ ރުހިވޮޑިގަތުން ހޯދުން. އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުން ހޯދުން. ﷲގެ ލޯބިވޮޑިގަތުން ހޯދުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، ﷲގެ ރުހިވޮޑިގަތުން ހޯދުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފި ކަމުގަ ވާނަމަ، އާޚިރުގަ އެހެން އެންމެންގެ ލޯތްބާ ރުހުމާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ޙާޞިލުވެގެން ދާނެ. މީހުންގެ ރުހުން ހޯދައިން ﷲގެ ރުހިވޮޑިގަތުމާ، އެ އިލާހުގެ ލޯބިވޮޑިގަތުން އަޅުގަނޑުމެން މަޙްރޫމްވެގެން ދާނެ. އެހެންވީމަ ރަސޫލުން ދެންނެވީ އެ ވާހަކަ، أن اعبدوا الله، ﷲއަށް އަޅުކަން ކުރާށޭ، އިލާހަށް އެއްކައުވަންތަ ކުރާށޭ، واجتنبوا الطاغوت، ޠާޣޫތުންނާ ދުރަށްދާން. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ދެން އަޅުކަން ކުރެވޭ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން ދުރަށްދިޔުން. ޠާޣޫތުގެ މާނައިގަ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން މީހާ ދުރުކުރުމަށް މަސައްކަތް ކުރާ ކޮންމެ މީހަކީ އޭގެ ތެރެއަށް ވަދެގެން ދާނެ މީހެއް ކަމުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންވީމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް. ތިމާ ސާބިތުކަންމަތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ދީންމަތީގަ ހުންނަ ހުރުމަށް އެއްވެސް ކަހަލަ ބުރުލެއް އަރަނީ އެއްވެސް ފަރާތަކުން، އެއްވެސް މި ފަރާތެއްގެ ދައްކާ ވާހަކަޔަކުން، ޢަމަލަކުން ކަމުގަ ވާނަމަ، އެމީހަކާ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އެ ފަރާތަކާ އަޅުގަނޑުމެން ދުރަށް ދާން ޖެހޭނެ. އެ ތަނަކާ އަޅުގަނޑުމެން ދުރަށް ދާން ޖެހޭނެ. ﷲ މި ބަޔާން ކުރައްވާފަ މިވަނީ. އަދި އެހެން އާޔަތެއްގަ ﷲ ބަޔާން ކުރައްވަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء ومن يشرك بالله فقد افترى إثما عظيما. އެ ޝިރުކު ކުރުމުގެ ހުރި ނުބައިކަމުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ ހިމެނެނީ، ومن يشرك بالله فقد افترى إثما عظيما. އެ ބޮޑުވެގެންވާ ފާފައެކޭ އެ ކުރެވިގެން ދިޔައީ. އެހެންވީމަ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން އެންމެ ބޮޑު ފާފައެއް ކަމުގަ މި ބަޔާންވެގެން މިއަންނަނީ ޝިރުކު ކުރުން. إن الله لا يغفر أن يشرك به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިރުކު ކުރުން ނުފުއްސަވާ ކަމުގަ، ويغفر ما دون ذلك لمن يشاء. އެހެން ހުރިހާ ފާފައެއް ފުއްސަވާދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާން ކުރަން ޖެހޭ ކަމަކީ، މީހަކަށް މުސްލިމަކު އޭނަ ޝިރުކުކޮށް، އޭނަ މުރުތައްދުވެ ދިޔައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ފުރުޞަތު އެބަ ދެއްވާ. އޭނަ ތައުބާވެ ރުޖޫޢަ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ އޭނަގެ ތައުބާ ޤަބޫލު ކުރައްވާނެ ކަމުގަ ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާ. ޣައިރު މުސްލިމަކު އެ ޝިރުކުގެ ގޮތް ދޫކޮށް، އޭނަ ތައުބާވެ އިސްލާމްވެގެން އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ އޭނަ އެ ކާފަރުކަންމަތީ އޭނަ އެކުރި ހުރިހާ ކަންތައްތަކެއް ފުއްސަވާ ދެއްވާނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، އެހެން އަޅުގަނޑުމެން ގުނަވަންތަކުން، އަޅުގަނޑުމެންގެ ޢަމަލުތަކުން ފެންނަން ޖެހޭނީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ، އެ އިލާހުގެ ލޯބިވޮޑިގަތުން ހޯދުމަށްޓަކާ ކުރެވޭ ޢަމަލުތަކަކަށް ވާން ޖެހޭނެ. ހަމަ މިއާއެކުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އަނެއްކަމަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ އަޅުގަނޑުމެންގެ ގުނަވަންތަކުން އަޅުގަނޑުމެންނަށް ކުރެވޭ ޢަމަލުތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އޭގެ ތެރޭގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމާ ޚިލާފަށް ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވިގެން އެބަދޭ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެއްކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ފާފަ ކުރުމަށްފަހު އެ ފާފައިގެ ވާހަކަ ދެއްކުން. އާދެ، ފާފަ ކުރުމަށްފަހު ފާފައިގެ ވާހަކަ ދެއްކުމަކީ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމާ ވެސް ޚިލާފު ކަމެއް ކަމުގަ. ހަމަ އެއާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ބޮޑެތި ފާފަތަކު ތެރޭ ހިމެނޭ ކަމެއް ޙަޤީޤަތުގައި ފާފަ ކުރުމަށްފަހު އެ ފާފައިގެ ވާހަކަ ދެއްކުން. އެހެންވެ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ ފާފައެއް ކުރުމަށްފަހުގަ އެކަމާ އުފާ ފާޅު ކުރުމަކީ، އެ ފާފަ ކުރުމަށްވުރެ ވެސް ނުބައިކަން ބޮޑުވެގެންވާ ކަމެކޭ. އެހެންކަމާއެކުގަ ﷲ ވަންހަނާ ކުރައްވާ، ﷲ ސިއްރު ކުރައްވާފައިވާ ކަމެއް ހާމަކޮށް، ތިމާ އެހެން މީހުން ކުރިމަތީގަ ފަޟީޙަތްވުމަކީ އެއީ އޮތްކަމެއް ނޫން. އެ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ފާފައެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެކަމާ ހިތާމަކޮށް، އެފަދަ ފާފައެއް ނުކުރުމަށް ޢަޒުމް ކަނޑައަޅާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވުން. އާދެ، ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާން ކުރެއްވި އެހެނިހެން ކަންތައްތަކަށް އަރައިގަތުން. އޭގެ ތެރޭގަ މިއަންނަނީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ ދޮގު ވާހަކަތައް އަޑުއެހުމާ، މިކަން ދޮގު ވާހަކަތައް އަޑުއެހުމާ، ޙަރާންތަކެތި ކެއުމާ، މިފަދަ ހުރިހާ ކަންތައްތަކެއް ހިމެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ ގުނަވަންތަކުން ކުރެވޭ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމާ ޚިލާފު. އެވެ، ޖުމްލަ ގޮތެއްގަ ބުނާ ކަމުގަ ވާނަމަ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ، ފާފައެއްކަމުގަވާ ކޮންމެ ފާފައެއް ކުރުމަކީ ﷲ އަށް އަދަބުވެރިވުމާ ޚިލާފު ކަމެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެންގެވީ ހެޔޮ ރަނގަޅު ކަންތައްތައް ކުރަން. އެހެންވެ ނުބައި ކަންތައް މުންކަރާތްތަކުން ދުރުހެލިވާން. إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر. ﷲ ނަހީ ކުރައްވާފަ އޮތީ ފާޙިޝް ކަންތައްތަކާ، މުންކަރާތްތަކާ، މި ހުރިހާ ކަންތައް. އެހެން އެ ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. އާދެ، އެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން އެބަ ޖެހޭ. އާދެ، ބައެއް ބޭފުޅުންނަށް ވިސްނިފަ އޮންނަ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އާދެ، މި ރިވެތި އަޚްލާގު ހުންނަން ޖެހޭނީ، ރިވެތި އަޚްލާގާއެކުގަ މުޢާމަލާތް ކުރަން ޖެހޭނީ، ޚަލްޤުތަކުން ޚަލްޤުތަކުންނާ މެދުގައި. އާދެ، އަޅުތަކުން އަޅުތަކުންނާ މެދުގައި. ޚާލިޤުވަންތަ އިލާހާ މެދުގަ މި ދެންނެވި ރިވެތި އަޚްލާގު އެއީ ކޮންމެހެން ހުންނަން ޖެހޭ އެއްޗެއް ނޫން ކަމަށް ބައެއް މީހުންގެ ވިސްނުން ހުންނަ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ. އެފަދަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ އެއީ އެމީހުންގެ ވިސްނުމުގަވާ އުނިކަމެއްގެ ގޮތުގަ. އެމީހުންގެ ވިސްނުމުގަވާ އުނިކަމެއްގެ ގޮތުގަ، އާދެ، ޚުލުޤުގެ ތެރެއިން، އަޚްލާގުގެ ތެރެއިން، މުޢާމަލާތުގެ ތެރެއިން އެންމެ މަތިވެރިވެގެންވާ އަޚްލާގަކީ، މުޢާމަލާތަކީ ތިބާ ﷲ އަށްޓަކާ، ﷲ އާ މެދުގަ އެ ކުރެވިގެންދާ މުޢާމަލާތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ އަދަބުވެރިވާ އަދަބުވެރިވުން ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ ތިން ކަމެއް ފުރިހަމަވާން ޖެހޭނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ. ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނާ ހަމައިން އައިސްފައިވާ އެ ޚަބަރުތައް ތެދުކޮށް، ހިތުގެ އަޑިން ޤަބޫލުކުރުން. ފުރަތަމަ ކަމަކީ އެއީ. އޭގެ މާނަޔަކީ ޤުރްއާނާ ސުންނަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާންކޮށްދެއްވާފައިވާ ކަންތައްތައް އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލުކުރުން. އެ ޤުރްއާނުގަ އޮތް އެއްޗެއް އަޅުގަނޑުމެން ހޯދަން އެބަޖެހޭ. ލޮބުވެތި އަޚުން، މިއީ ޤުރްއާނުގެ މައްސަރު. އަޅުގަނޑުމެން ހޭދަކުރަމުން މިދަނީ އެ މައްސަރު. އެހެންވެ އެ ޤުރްއާނުގަ އޮތް އެއްޗެއް އަޅުގަނޑުމެން ހޯދާ، އެއާ މެދުގަ ވިސްނާ، ފިކުރުކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އެއާ އެއްގޮތަށް ބައްޓަން ކުރަން މިޖެހެނީ. އެއީ ދެވަނަ ކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ މެދުގަ އަދަބުވެރިވުމުގެ ތެރޭގަ ހިމެނޭ ދެވަނަ ކަމަކީ އެއީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޙުކުމްތައް އަޅުގަނޑުމެން ތަންފީޒުކޮށް، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޢަމަލުފުޅު ހުރީ އެފަދައިން. كان خلقه القرآن الكريم. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ ޚުލުޤުފުޅަކީ ކީރިތި ޤުރްއާނެއް. އެކަލޭގެފާނު ޢަމަލު ކުރެއްވީ އެ ޤުރްއާނާ އެއްގޮތަށޭ. އެކަލޭގެފާނު ތަންފީޒު ކުރެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅުތަކެއް. އެހެން އަޅުގަނޑުމެން އެ އިލާހަށް އަދަބުވެރިވުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ އިލާހުގެ އެ ކަލާމްފުޅުގަވާ އެއްޗެއް ދެނެގަނެ އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުމަށް މަސައްކަތް ކުރުން. ތިންވަނަ ކަމަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންވަރުފުޅުތަކަށް އަޅުގަނޑުމެން ރުހި، އެކަމުގެ މައްޗަށް ކެތްތެރިވުން. މިއަދު އަޅުގަނޑުމެން މި ހޭދަކުރަމުންދާ ޙާލަތަކީ މިދެންނެވި ޙާލަތުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އާދެ، ﷲގެ މިންވަރު މިއޮތީ. ﷲގެ މިންވަރުގެ ތެރެއިން އަޅުގަނޑުމެން މިއަދު މިތިބީ ގޭގަ ބަންދުވެފަ. އަޅުގަނޑުމެން އެންމެން މިތިބީ އެމީހަކު ތިބި ތަނެއްގަ އެމީހަކު ބަންދުވެފަ. މާލޭގަ ތިބި މީހުން ރަށްރަށަށް ދާން ބޭނުންވެފަ ތިބި މީހުން ނުދެވިފަ، ރަށްރަށުގަ ތިބި މީހުން މާލެއަށް ނާދެވިފަ، އެއްތަނުން އަނެއްތަނަށް ދާން ބޭނުންވެފަ ތިބި މީހުން އެމީހުންނަށް ނުދެވިފަ، ދަތުރު ނުކުރެވިފަ، ސަބަބުތަކެއް ނެތިއެއްނު. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެވިގެން މިދާ ކަންތައްތައް އެ އިލާހުގެ ޙަޟްރަތުން އައި، އެ އިލާހުގެ އެ މިންވަރު މި ލޮބެތި އަޚުންނާ އުޚްތުން. އެހެންވީމަ މި މިންވަރަށް އަޅުގަނޑުމެން ރުހި، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކެތްތެރިވާ ބައެއްކަމުގަ ވާން އަޅުގަނޑުމެން މި ޖެހެނީ. އެހެމަ ﷲ ގެ އެ މިންވަރާ މެދުގަ ރުހެން އެބަޖެހޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، ﷲ އަޅުގަނޑުމެންނަށް މި ރަމަޟާން މަސް މިންވަރު ކުރައްވާފަ އޮތް ގޮތް އަޅުގަނޑުމެން ތަޞައްވުރު ކޮށްލަމާ ހިނގާ. މީގެ ކުރީގެ ރަމަޟާން މަސްތައް ހަމަގައިމުވެސް އަޅުގަނޑުގެ ޙަޔާތުގަ ނުވަތަ އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ ޙަޔާތުގަ ވެސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މިކަހަލަ ރަމަޟާން މަހެއް ބައްދަލުވެދާނެ ހެންނެއް. މިސްކިތްތަކުގެ ޖަމާޢަތް ހުއްޓިފަ. މުޅި ރާއްޖެ، މުޅި ރާއްޖޭގެ ހުރިހާ މިސްކިތްތަކެއްގެ ޖަމާޢަތް މިއޮތީ ހުއްޓިފަ. މިސްކިތްތަކުގެ ޖަމާޢަތް މިއޮތީ ހުއްޓިފަ. ޖަމާޢަތުގެ ނަމާދު އަޅުގަނޑުމެންނަށް ޤާއިމު ނުކުރެވިގެން މިދަނީ. ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ އެ ޚާއްޞަ ނަމާދު، ތަރާވީޙް ނަމާދު ވެސް އަޅުގަނޑުމެންނަށް ޖަމާޢަތުގަ ކުރެވޭނެ ގޮތް މިއޮތީ އެ އިލާހުގެ މިންވަރުން އެގޮތަށް ހަމަޖެހިފަ. މިފަހަރު އަޅުގަނޑުމެންނަށް މިއޮތީ އަޅުގަނޑުމެންގެ ގޭގަ ތިބެގެން މިދެންނެވި އަޅުކަންތައް ފުރިހަމަ ކުރުން. މީ ﷲ ގެ އިމްތިޙާން. އެހެން ﷲ އިމްތިޙާނެއް ކުރައްވަނީ އަޅުގަނޑުމެން ކޮންމެ ޙާލަތެއްގަ ވެސް، ކޮންމެ އިރެއްގަ ވެސް އެ އިލާހަށްޓަކާ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤުތައް ބަރާބަރަށް އަދާ ކުރިތޯ. އެހެން ތިމާ މީހާ ނަމާދު ކުރަނީ ހަމައެކަނި މިސްކިތަށް ދެވޭ ޙާލުގަތޯ، މިސްކިތަށް ގޮއްސަތޯ، ނޫނީ ތިމާ ކޮންމެ ތަނެއްގަ އެކަން ފުރިހަމަ ކުރޭތޯ. ލޮބެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްޓަކާ ދެއްވި އެހެން އެއްވެސް ނަބިއްޔަކަށް ރަސޫލަކަށް ނުދެއްވާ ކަންތައްތަކުގެ ތެރޭ ހިމެނިގެން މިދަނީ މި އުއްމަތަށްޓަކާ މުޅި ބިން މިސްކިތެއް ކަމުގަ ﷲ ލައްވަވާފަ މިވަނީ. ﷲ ގެ މަތިވެރިކަން ވިސްނަވާލަ. މި ބިން އަޅުގަނޑުމެން ކޮންމެ ތާކު ހުރި ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެންނަށް އެބޮތް އަޅުގަނޑުމެން ނަމާދު އަދާ ކުރެވޭނެ ގޮތް ﷲ ދައްކަވާ. މި ބިންމައްޗަކީ ޠާހިރު ތަނެއް. މި ބިންމަތީގެ ވެލިގަނޑަކީ ޠާހިރު އެއްޗެއް. އަޅުގަނޑުމެން ޠާހިރުވުމަށްޓަކާ ބޭނުން ކުރާ އެއްޗެއް ވެލިގަނޑަކީ. އެހެމަ ޑިއުޓީގަ ހުންނަ މީހާ، ވޮޗަރަކަށް ހުންނަ މީހާ ވެސް އެ ހުރިތާ ހުރެ ވެސް އެ މީހާޔަށް ނަމާދު ކުރެވިދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ އެވަގުތު އޭނަޔަށްޓަކާ އެއޮތީ އެތަނަކީ އެއީ އޭނަގެ މުޞައްލާ، އޭނަގެ ނަމާދު ކުރާ ތަން. އެ މިސްކިތަށް ނުވި ކަމުގަ ވިނަމަވެސް، އެހެމަ އަޅުގަނޑުމެންނަށް މިސްކިތަށް ނާދެވޭ ހިނދު އަޅުގަނޑުމެންގެ ގެޔަކީ އަޅުގަނޑުމެންގެ މުޞައްލާ، އަޅުގަނޑުމެން ނަމާދު ކުރާ ތަން. އެހެމަ އެތަނުގަ އެ ބަރާބަރަށް ނަމާދު އަދާކޮށް، ﷲ އަށްޓަކާ އަޅުގަނޑުމެން އެ އަދާކުރަން ޖެހޭ ވާޖިބުތައް ފުރިހަމަޔަށް އަދާކުރަން އެބަޖެހޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަދަބުވެރިވުމަށްޓަކާ މި ތިން ނުކުތާ އަޅުގަނޑުމެން ހަނދާންކޮށްލަން އެބަޖެހޭ. އަޅުގަނޑު ތަކުރާރުކޮށްލަން ބޭނުންވޭ. ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފައިވާ ޚަބަރުތައް، ދީނުގެ ޙުކުމްތައް އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން އެއީ ރުހިގެން ޤަބޫލުކޮށް، އެއީ ޤަބޫލު ކުރުން. ދެވަނަ ކަމަކީ، އެއާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުން، އެ ޙުކުމްތައް ތަންފީޒު ކުރުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަ ކުރުން. ތިންވަނަ ކަމަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ އަންނަ މިންވަރަށް އަޅުގަނޑުމެން ރުހުން. ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވި ކަމެއް މެނުވީ ނާންނާނެ. އެހެންވެ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހާ މުޚާޠަބު ކުރައްވާ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ، ދަންނާށޭ ތިބާ، ތިބާޔަށް ކުރިމަތިވާން އޮތްކަމެއް މި ބިންމަތީގަ، މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދައްކަވާނެ. ތިބާޔަށް ވާން ނެތްކަމެއް ތިބާޔަކާ ކުރިމަތި ނުވާނެ. އެހެން މީހަކަށް ވާން އޮތްކަމެއް ތިބާޔަކަށެއް ނާންނާނެ. އެހެން ލޮބެތި އަޚުން، މީ އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. އެހެން އަޅުގަނޑުމެންނާ ކުރިމަތި ވާން އޮތްކަމެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމެއް ކުރިމަތިވެ އަންނާނެ. އެއަށްފަހު ދެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ، މުޅި އުއްމަތްވެގެން، މުޅި އުއްމަތުގެ އެންމެންވެގެން ތިބާޔަށް ގެއްލުމެއް ދޭން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ﷲ އިރާދަ ކުރެއްވި ކަމެއް މެނުވީ ނުވާނެ. މުޅި އުއްމަތްވެގެން ތިބާޔަށް ހެޔޮކަމެއް ކޮށްދޭން މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކަމެއް މެނުވީ ނުވާނެ. އެހެން އަޅުގަނޑު ޤަބޫލު ކުރަން އެބަޖެހޭ. ﷲ ގެ މިންވަރު، ﷲ އިރާދަ ކުރެއްވި ގޮތަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކަމެއް އަޅުގަނޑުމެންނަށް ވެދާނެ. ސަބަބުތަކަކަށް ވެދާނެ ބަޔަކު މީހުން. ސަބަބުތަކަކަށް ވެދާނެ ކަމެއް. އެހެން ސަބަބުތަކު ކުރިމަތިވޭ. ކޮންމެ ކަމަކަށް ވެސް ސަބަބުތަކެއް މެދުވެރިވޭ. އެހެމަ ސަބަބެއްކަމުގަ ވެދާނެ މީހަކު ވެސް، ސަބަބެއްކަމުގަ ވެދާނެ ކަމެއް ވެސް. އެހެންނަމަވެސް އަޅުގަނޑު ޤަބޫލު ކުރަން ޖެހެނީ، އެ މީހަކު މެދުވެރިވެގެން ވިޔަސް، އެ ސަބަބެއް މެދުވެރިވެގެން ވިޔަސް، ތިމާޔަށް އެގޮތެއް މިންވަރު ކުރެވިގެން އެ ދިޔައީ، އެ ދަނީ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާފުޅުގަ ތިމާޔާ މެދުގަ އެގޮތަށް ވާން އޮތްކަމެއް ކަމުގަ ވާތީ. އެހެން އެކަމުގެ މައްޗަށް އެ ނިޔާފުޅަށް ތިމާޔަކީ ރުހޭ މީހެއް ކަމުގަ ވާން ޖެހޭނެ. އެ ނިޔާފުޅަށް ތިމާޔަކީ ކެތްތެރިވާ މީހެއް ކަމުގަ ވާން ޖެހޭނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ އެބަހުރި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ މިދެންނެވި ކަންތައްތަކަކީ އެ އަދަބުވެރިވުން ޝާމިލުވެގެން ދާ ކަންތައްތައް. ތިން ކަންތައް، ﷲގެ އަމުރުފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޙުކުމްތައް އަޅުގަނޑުމެންގެ ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ދެވަނަ ކަމަކީ އެއާ އެއްގޮތަށް ޢަމަލުކޮށް، އެ އިލާހުގެ އެ މިންވަރަށް ރުހިގެން ތިބުން، އެ މިންވަރަށް ކެތްތެރިވުން. އެ އިލާހަށް އަދަބުވެރިވުމުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދާ ތިން ކަމެއް މިއަންނަނީ، އަޅުގަނޑުމެންގެ މުޢާމަލާތްކުރުން އިޞްލާޙުކޮށް ރަނގަޅުކުރުން. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ ތިމާޔާ ދެމެދުގައި ގުޅުން ބަދަހިވެގެން ދިޔުން. ﷲއާ މެދު ތިމާ ދެކޭ ގޮތް އެއީ ރަނގަޅު ގޮތެއް ކަމުގަ ހަދަން މިޖެހެނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އެހެން ފަރާތަކަށް ތިމާގެ ހިތް ކައްސާލާގެން ގޮސް ދިޔަދީގެން ނުވާނެ. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު 17 ފަހަރު މުސްލިމުން މި ކިޔަނީ އެ ވާހަކަ، އަޅުގަނޑުމެން މި ދަންނަވަނީ އެ ވާހަކަ، إياك نعبد وإياك نستعين. އަޅުގަނޑުމެން އަޅުކަން ކުރަނީ އިބަ ﷲއޭ، އޭ ﷲއޭ، އިބަ ﷲއަށް އަޅުވެތިވާ މީހަކީމޭ ތިމަންނަޔަކީ، އޭ ﷲއޭ، ތިމަންނަޔަކީ އިބަ ﷲގެ އަޅަކީމޭ، ތިމަން މިހުރީ އިބަ ﷲގެ އަޅުވެތިކަމުގެ ދަށުގައޭ، ތިމަން މިހުރީ އިބަ ﷲއަށް އަޅުކަން ކުރާށޭ. މީ އަޅުގަނޑުމެން މި ކޮންމެ ދުވަހަކު 17 ފަހަރު މަދުވެގެން 17 ފަހަރު އެ އިލާހަށް ދަންނަވާ ދެންނެވުމަކީ، إياك نعبد وإياك نستعين. އަދި އަޅުގަނޑުމެން ވާގި އެދެނީ އިބަ ﷲގެ ޙަޟްރަތުން. އެހެންވީމަ ކޮންމެ ކަމެއް ކުރިމަތިވި ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެން ރައްކާތެރިކަމަށް އެދެނީ އިބަ ﷲގެ ޙަޟްރަތުންނޭ. މުޞީބާތްތަކުގަވެސް ރައްކާތެރިކަމަށް އެދެނީ އިބަ ﷲގެ ޙަޟްރަތުންނޭ. އިމްތިޙާނުތަކުގަވެސް ނަފްސުތައް އޭގެ ހެޔޮ ގޮތުގަ ލެއްވުމަށްޓަކާ އިބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ރައްކާތެރިކަމަށް އެދެމޭ. އެހެންވީމަ ހަމަ އެއާއެކުގަ ތިންވަނަ ކަމަކަށް މިއަންނަނީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަބަދުވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ، ރައްކާތެރިކަމުގެ ގޮތުގަ، އަޅުގަނޑުމެންގެ ހިތްތަކަށް އަޅުގަނޑުމެން އެދޭ އެދުންތައް އެއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތުގެ މަތިން ދާ ކަންތައްތަކެއް ކަމުގަ ހަދަން މިޖެހެނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހެނީ، ސިއްރުން ކުރި ކަމެއް ކަމުގަ ވިޔަސް، ފާޅުގަ އަޅުގަނޑުމެން ކުރާ ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ހުރިހާ ޙަރަކާތްތަކެއް ބިނާވެފަ އޮންނަން ޖެހޭނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރުމަށްޓަކާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލަދުވެތިވާ މީހެއް ކަމުގަ ވާން ޖެހޭނެ. އާދެ، އެ އަދަބުވެރިވުން، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަދަބުވެރިވުމުގެ މަޤާމުތައް ވަރަށްވެސް ގިނަ، ވަރަށްވެސް ބައިވަރު. އޭގެ ތެރެއިން ހަމަ އެންމެ ކަމެއް ފާހަގަކޮށްލާ އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާން. އެއީ، އަބަދުވެސް ހަނދާން ކުރަން އެބަ ޖެހޭ، އަބަދުވެސް ތިމާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވާކަން، ސިއްރުގާ ކުރި ކަމެއް ކަމުގަ ވިޔަސް، ފާޅުގާ ކުރިޔަސް. އެހެންވީމަ ތިބާގެ ހުރިހާ ކަންތައްތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަންހަނާވެގެން ދާނެ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ ތިބާގެ ހުރިހާ ކަމެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާކަން ދެނެގަނެގެން އަޅުގަނޑުމެން އެގޮތުގަ މި އަބަދުވެސް ޙަޔާތް ހޭދަކުރަން ޖެހެނީ. وهو معكم أين ما كنتم، ތިބާވީ ކޮންމެ ތަނެއްގަ، އެއީ ކަނު އަނދިރި ތަނެއް ކަމުގަ ވިޔަސް، ދިއްލާފަ އޮތް ތަނެއް ކަމުގަ ވިޔަސް، އެއީ ކޮންމެ ތަނެއްގަވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާއެކު ވޮޑިގެން ވަނީ. އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވޭ. والله بما تعملون بصير. ތިބާމީހުން ކުރާ ޢަމަލުތައް އެ އިލާހު ބައްލަވާ ވޮޑިގެންވޭ. وكان الله على كل شيء رقيبا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް މޮނީޓަ ކުރައްވާ. ބަރާބަރަށް އެ އިލާހު ބައްލަވާ ވޮޑިގެންވޭ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ، ގޭގެއަށް ވަންނައިރު ނޫނީ ތަނަކަށް ވަންނައިރު އޮންނާނެ ސީސީޓީވީ އޮޕަރޭޓެޑް. އެ ހިސާބުން އަޅުގަނޑުމެން ޖެހިލުންވޭ. އޭގެ މާ ކުރިން އިލާހީ ޙަޟްރަތުން މިއޮތީ ﷲ ބަޔާން ކުރާ، وكان الله على كل شيء رقيبا. ﷲ ބައްލަވާ ވޮޑިގެންވޭ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އޮޕަރޭޓް ކުރައްވާ އަހަރުމެންގެ ހުރިހާ ކަންތައްތަކެއް ބަރާބަރަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ، މި ރެކޯޑު ކުރެވިގެން މިދަނީ. ތިބާގެ ފޮތް، އެ ތިބާގެ އެ ރެކޯޑު އެ ދުވަހުން ތިބާޔަށް ލިބޭނެކަން ﷲ ބަޔާން ކުރައްވާ. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. ﷲ އެމީހަކަށް އެމީހަކު އެ ކުރި ޢަމަލުތަކެއް އެ ދުވަހަކުން ދައްކަވާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަންތައްތަކެއް ބައްލަވާ އައްސަވާ ވޮޑިގެން ވާކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. إنه عليم بذات الصدور. ކީއްކުރަންތޯ ޢަމަލުތައް އެކަން ހިތްތަކުގައިވާ ކަންތައްތައް ވެސް އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާޔަށް އާދެ ވަންހަނާވެގެންދާ އެއްވެސް ކަމެއް ނެތް. އާދެ އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާގެ ޙަޟްރަތުގަ ސިއްރުތަކަކީ އެއީ ފާޅުވެގެންދާ ހާމަވެގެންވާ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އާދެ މި ބަޔާންވެގެން މިއަންނަނީ އަޢުރާބިއްޔަކު މި ކިބައިން ރިވާވެގެން މިއަންނަ އައިސް ވާހަކައެއްގަ މިއަންނަނީ، ތިމަންނަ ކަނު އަނދިރި ރެއެއްގަ ނުކުތީމޭ، ނުކުމެގެން ދިޔައިރު ތިމަންނަޔަށް މަގުމަތީން އަންހެނަކާ ބައްދަލުވިޔޭ. ދެން ތިމަންނާ އޭނާގެ ކިބައިން އެ ފާޙިޝް ޢަމަލަކަށް އެދުނީއޭ. އެހިނދުގަ އޭނަ ތިމަންނާޔަށް ބަދުބަސް ބުންޏޭ. ތިމަންނާ އެޔަށް ހަލާކު ހުއްޓޭ އޭނާ ބުންޏޭ. ތިބާގެ ބުއްދި ފިލާ ގޮސްފާ ވީ ހެއްޔޭ؟ ތިބާގެ ކަންތައްތައް ބައްލަވާ ވޮޑިގެންވާ ފަރާތެއް ނުވަނީ ހެއްޔޭ؟ ދެން ތިމަން ދެންނެވީމޭ، މިހިރަ ތަރިތަކާ ހަނދު ފިޔަވާ ދެން ކާކަށް ހެއްޔޭ ފެންނާނެ؟ އެހެން ފަރާތަކަށެއް ނުފެންނާނެ. ތަރިތަކާ ހަނދުތަކަށް ފެންނަނީ. އެހިނދު އެ މިދެންނެވި އަންހެނާ ދެންނެވިއޭ، އެ ތަރިތަކާ މި ތަރިތަކާ ހަނދުގެ ވެރި ފަރާތް ކޮބާ ހެއްޔޭ؟ ވިސްނާލާ. އެހެންވެ އެ އީމާންތެރިކަން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ހިތުގަ އަބަދުވެސް ވޭތޯ ބަލަން ޖެހެނީ. އެހެންވެ ޅެންވެރިޔާ ބަޔާން ކުރައްވާ މިނަނީ، وإذا خلوت بريبة في ظلمة والنفس داعية إلى الطغيان. ރޭ އަނދިރިކަމުގެ ތެރޭގަ ތިބާ އެކަހެރިވެއްޖެ ކަމުގަ ވާނަމަ ނަފްސު ގޮވާލާނެ ފާފައެއް ކުރަން، ގޯސް ކަންތަކެއް ކުރަން. فاستحي من نظر الإله. ﷲގެ ބައްލަވާ ވޮޑިގަތުމަށް ތިބާ ލަދުވެތިވާށޭ. ތިބާ ލަދުވެތިވާށޭ ﷲގެ ބައްލަވާ ވޮޑިގަތުމަށް. وقل لها إن الذي خلق الظلام يراني. އެހެންވެ ތިބާ ބުނާށޭ، އެ އަނދިރި ހެއްދެވި ފަރާތުން އެ ތިމަންގެ ޢަމަލަށް ބައްލަވާ ވޮޑިގެން ވާނޭކަން. އެހެން ﷲ ސުބްޙާނަހު ވަތަޢާލާއީ ކޮންމެ ތާކު ތިބާ ކުރާ ކޮންމެ ކަމެއް ވެސް އެ ބައްލަވާ ވޮޑިގެން ވާ ފަރާތްކަން އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަން އެބަޖެހޭ. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، ޤާސިމް ބުން މުޙައްމަދު މި ބަޔާން ކުރައްވާފަ މިވަނީ، ތިމަންމެން އިބުނު މުބާރަކާއެކުގަ ދަތުރު ކުރީމޭ. ދެން ތިމަންނަމެން މިހެން ދިޔައިރު ތިމަންނަގެ ހިތަށް އެރިއޭ، އޭނަ ވެރިޔަކަށް މި ހުރި މީ އިބުނު މުބާރަކު މި މާތް މީހަކަށް ވެގެން މިއުޅެނީ. މަޝްހޫރު މާތްވެގެން މިވީ ކޮންކަމަކާ ހެއްޔޭ ތިމަންގެ މެންގެ މައްޗަށް؟ އޭނަ މަޝްހޫރުވީ، މަޝްހޫރު މީހެއްގެ ގޮތުގަ ފާހަގަކުރެވިފައި ވަނީ، އޭނަ ވެސް ނަމާދު ކުރޭ، އަހަރުމެން ވެސް ނަމާދު ކުރޭ. އޭނަ ވެސް ރޯދަ ހިފޭ، އަހަރުމެން ވެސް ރޯދަ ހިފޭ. އޭނަ ވެސް ހަނގުރާމަ ކުރޭ، އަހަރުމެން ވެސް ހަނގުރާމަ ކުރޭ. އޭނަ ވެސް ޙައްޖުވޭ، އަހަރުމެން ވެސް ޙައްޖުވޭ. ކޮބާ ހެއްޔޭ އޭނަގެ އެ މާތްކަމެއް ކޮބާ ހެއްޔޭ؟ އޭނަ ވެސް ތިމަންނަމެން ދިޔަ މަގުމަތީގަ، ޝާމް ކަރަޔަށް ދިޔަ މަގުމަތީގަ ތިމަންނަމެން ހާމްވެގެން މަޑުކުރި ތަނެއްގަ މަޑުކޮށްގެން މި ތިބި، ގޭގަ ތިބިއިރުގެ ގޭގެ މި ދިއްލާފަ ހުރި ބައްތި ނިވިއްޖެ. ދެން އަހަރުމެންގެ ތެރޭ ބައެއް މީހުން އެ ބައްތި ހިފައިގެން ބޭރަށް ދިޔަ އެ ބައްތި ދިއްލަން ވެގެން. ދެން ތަން އޮތީ ހަމަހިމޭން ވެފައޭ. ދެން އެ ބައްތި ހިފައިގެން އައިރު ތިމަންނަ ބަލާލީމޭ އިބުނު މުބާރަކުގެ މޫނަށް. ބަލާލިއިރުގަ އޭނާގެ ދެލޮލުން ކަރުނަތައް އޮހޮރި ތުނބުޅިޔާ އެއްޗެތި ތެމި ފޯވެފައޭ އޮތީ. ދެން ތިމަން ތިމަންގެ ނަފްސަށް ދެންނެވީމޭ، އާ މީނާ މާތްވެގެން މިދަނީ މިހެންވެތާއޭ. އެ އަނދިރީގަ ވެސް އޭނާ ޤިޔާމަތްދުވަހުގެ މަތިން ހަނދުމަކޮށް، ﷲގެ ޢަޛާބަށް ބިރުވެތިވެ އޭނަގެ ދެލޮލުން ކަރުނައެއް އޮހޮރި. އަހަރުންނަކަށް އެކަމެއް ނުކުރެވުނު. އަހަރުންނަކަށް ވަރަށް އެހެން މީހެއްގެ ގޮތެއް ނޭނގޭނެ ލޮބެތި އަޚު. މީހަކާ މެދުގަ ޙުކުމެއް ކުރާކަށް ގިނަ ފަހަރަށް ނޭނގޭނެ. ބޭރުފުށަށް އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް ވެސް ބިނާވެފަ މި އޮންނަނީ ހިތަށް. އެހެން ﷲ ބައްލަވަނީ ހިތް. އެހެން މީހަކު ކިތައް އެއްކަމެއް ކުރާ މީހަކު އެއް ސަފެއްގަ ޖެހިޖެހިގެން ހުރެ ނަމާދު ކުރާ ދެމީހުން އެކަކު ނަމާދު ޤަބޫލު ކުރައްވާ އަނެކެއްގެ ނަމާދު ޤަބޫލު ނުކުރައްވާ މީހެއް ކަމުގަވެސް ވެދާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، އެހެން މީ ﷲ އާ މެދުގަ މި ތެދުވެރިކަމާ މި ޔަޤީންކަން އަޅުގަނޑުމެން އޮންނަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް އެއިލާހާ މެދުގަ އަދަބުވެރިވާ ބައެއްކަމުގަ، އެއިލާހު އެންގެވި ގޮތުގަ ޢަމަލު ކުރާ ބައެއްކަމުގަ ލައްވާށި. އާދެ، އަންނަ ހަފްތާގަ ވެސް ބައްދަލުވެލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނީ. އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމު. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.